네, 제주팟닷컴 고칼의 제주팟 유튜브 채널 청취자 여러분, 네 그리고 제주 CBS 시사 매거진 제주 고제1의 뉴스톡 청취자 여러분, 그리고 저 뉴스톡 유튜브죠, 까보세 TV 청취자 여러분 안녕하십니까? 고제1입니다. 오늘 초대 손님이 좀 많아서 제가 제 얼굴을 들이밀지를 못하고 있습니다. 예, 뭐 어쨌든 그 듬삭한 제 얼굴 보시는 것보다 좀 신선한 새로운 얼굴들 보시는 게 더 좋을 것 같아가지고 오늘은 좀 빠졌고요. 오늘은 모처럼 저희가 정치 얘기나 시사 이슈보다는 좀 교육계 쪽으로 한번 고개를 돌려서 한번 얘기를 좀 해보겠습니다. 저도 참 얼굴 안 나오면서 자꾸 이렇게 말을 하려니까 힘듭니다. 뭐 어쨌든 뭐 제가 편집할 때 제 얼굴을 알아서 붙이든 말든 하겠죠. 자, 최근에 제주도 교육청이 제주 외국어 고등학교, 공립 제주 외국어 고등학교를 일반고로 전환하는 그런 움직임을 보이고 있습니다. 뭐 공론화 추진위원회를 통해서 이게 뭐 한다고는 하는데 이게 뭐 공론화 추진위원회가 제대로 된 공론화인지 뭐 관련해가지고 지역 주민이라든가 학생들 그리고 학부모들 특히 반발이 좀 많은 것 같아서 그분들 얘기를 좀 한번 들어보는 시간을 가져보도록 하겠습니다. 자, 오래 기다리셨습니다. 뻣뻣한 표정으로. 네. 저 오늘 편한 얘기를 하는 게 아니고 좀 어떻게 보면 우리가 좀 딱딱한 얘기를 하는 건데 제가 보기엔 방송 기술이 그렇게 녹록하지 않다 보니까 카메라 샷이 좀 이렇게 나오는 거 좀 양해를 좀 해주시고요. 먼저 그러면 어떻게 할까요? 그러면 이 카메라 샷을 기준으로 가장 오른쪽에 계신 우리 선생님부터 한번 좀 자기소개를 좀 해주실까요? 한번? 네, 예, 안녕하십니까. 저 외국어 고등학교 학부모회 운영위원회 부위원장을 맡고 있는 오경미라고 합니다. 저희 자녀는 3학년에 중국어과에 재학 별로 관심 없습니다. 자녀에 대한 얘기 하지 않으셔도 됩니다. 관심이 없습니다. 네. 네, 좋습니다. 네. 네, 안녕하십니까. 제주 외국어 고등학교 운영위원장을 맡고 있는 박준영입니다. 안녕하세요. 제주 외국어고등학교 학교 운영위원회에 있는 이은영입니다. 예, 좋습니다. 네, 안녕하세요. 저도 외국어고등학교 운영위원 이혜련입니다. 오늘 어차피 네 분의 학부모님들 모시고 얘기를 했는데 다들 직함이 있으신 분이거든요. 네. 아무튼 센 분들하고 오늘 한번 얘기를 좀 해보겠습니다. 좋습니다. 사실 이 교육계 이슈가 도민사회에서도 그렇지만 이게 관심이 있거나 자기 자제들이 이제 직접 이해 당사자가 아닌 경우에는 사실 도민들의 관심이 좀 역시 떨어지긴 합니다. 역시 아무래도 방송을 아시네요. 이거 원래 이렇게 하면 안 되는 건데 이거. 예. 역시 사실 뭐 그렇습니다. 그래서 저희가 이제 오늘 CBS 뉴스톡 그리고 이제 이 유튜브를 통해 가지고 좀 자세한 내용을 좀 도민들한테 좀 공유를 하고 전달을 해드리고자 이렇게 자리를 마련을 하게 됐는데 일단은 최근 얘기부터 한번 좀 해보겠습니다. 지난달 28일에 도의회에 이 공론화 반대 청원을 내셨지 않습니까? 요 이유 뭐 혹시 어느 분이 좀 설명을 혹시 해주실 수 있을지? 저희가 이 공론화위원회 저희가 제주 외고가 일반고 전환이라는 그런 얘기에 대해서는 어쨌든 교육부에서 지침들이 내려지고 이렇게 진행되는 과정에 대해서는 저희가 그런 진행되는 부분은 이해하고 있었는데 공론화위원회에서 제주 외고를 일반고 전환에 앞서서 제주시권으로 이전한다. 그냥 지금 현 위치에 있는다라는 거를 공론화 의제로 택했다는 내용을 저희가 몰랐어요. 공론화 의제가 다 선택되고 나서 그다음에 뉴스를 통해서 기사를 통해서 저희가 알다 보니 그 학교에서 지금 생활하고 있는 학생들, 교사들, 그리고 학부모님들, 그리고 졸업생들이 전혀 그 내용을 모르는 상태에서 이런 거에 대한 진행들이 되어진다는 부분에 대해서 저희가 이제 공감을 할 수 없다. 왜 그런 부분들이 얘기되어지다 보니까 너무 이제 교육청에서는 일방적으로 공론화위원회에서 선정된 주제이기 때문에 추진하겠다라는 그런 입장이었어요. 계속. 근데 저희는 입장에서는 우리 학부모들이 충분히 이해할 수 있는 얘기들을 해준 다음에 공론화를 진행해 줬으면 좋겠다라는 것을 저희가 요청을 하면서 이제 다행인지 불행인지 몰라도 코로나 때문에 이게 일정이 계속 연기되어지다 보니 연기는 되어졌는데 이제 교육청 입장에서는 추진하겠다라는 입장들이 진행되었어요. 그래서 저희가 이거를 저희 이 답답한 상황들을 이제 알려야겠다라는 취지에서 저희가 청원서를 우리 박준영 위원장님의
1,500명의 그 지역 주민들의 동의서를 받고 서명서를 받고 청원서를 제출하게 되었습니다. 아니 하다못해 우리가 병원에서 수술을 하나를 해도 본인 동의서, 환자 동의서를 받는데 네. 학교를 일반고로 전환하는데 그 학부모들이나 지역 주민의 동의 없이 지금 공론화를 전혀 몰랐죠. 하겠다고 했다는 거 예, 아닙니까? 전혀 몰랐어요. 저희도 아니, 기사를 근데- 통해서 알아요. 저희도 기사를 통해서 알아가지고 너무 당황스러웠어요. 학교 이름까지 나왔습니다. 예, 그런 부분이 의문점입니다. 지금 교육청에서도 어떻게 진행했는지 그런 부분에 대해 가지고 저희는 진짜 너무 열받아가지고 지금 우리 계속 청원도 넣는 입장이지만은 교육청 당사자들, 교육청 그 담당 장학사나 뭐 과장님이나 실장님이나 만나가지고 얘기해도 우리는 나중에 되고 헌법소원도 지금 들어간다 얘기했는데 우리도 법적으로도 그걸 꼭 캐고 싶은 심정입니다. 지금 그 부분에 대해 가지고는 지금 어떻게 지금 어느 누가 그 인증까지 받으면서 인증까지 하면서 그걸 공인증까지 하면서 그걸 청원을 넣겠습니까? 솔직히 말해가지고 외고에 대한 더 큰 사안들이 많은데 솔직히 영어 교육 뜻이라든지 지금 뭐 대전 풍력 발전 송악산 방과후. 송악산 문제 그거 해가지고 큰 이슈가 있었는데 왜 1순위로 해가 제주 외국어 공론화 의제에 채택됐는지 그 부분이 너무 의문점입니다. 그 부분에 여기 대해서. 열받은 학부모님 한 분 네. 오셨습니다. 우리 위원장님께서 사서히 시도를 보이고 계십니다. 그런 데서 아주 좋습니다. 아주 좋습니다. 뭐 이따가 대화하다가 수위를 넘는 발언도 아주 환영하겠습니다. 네, 좋습니다. 사실 그렇습니다. 아까도 말씀드렸지만 이게 좀 학교와 관련된 문제에 많은 도민들의 관심이 좀 약간 떨어질 수가 있는데 다들 아시겠습니다만 우리 이성문 교육감의 슬로건 하면 생각나는 게 있지 않습니까? 한 뭐죠? 사람의 아이도 한 아이도 놓치지 않겠다. 이거 안 다 하는 아시군요 이거. 네. 단 한 명의 아이도 포기하지 놓치지 않겠습니다. 저희 외고는 해당 없습니다. 왜 외고는 해당이 없어요? 그러게요. 좋습니다. 자 그러면 네. 아니 일반고로 전환한다고 해가지고 이게 학교가 없어지는 것도 아니고 일반고로 전환하면 충분히 어떤 인문계 보통 그러니까 보통 학교에 그 교육을 받을 수 있다. 뭐 아이들한테 이게 피해가는 거 아니다. 지금 외고 신입생 그러니까 외고 입학생으로 들어온 애들은 외고에 맞는 어떤 교육 과정과 그에 맞는 어떤 자격을 가지고 졸업을 하는 피해가 없다. 이렇게 얘기를 하고 있습니다. 그거 이거는 어떻게? 자체가 교육청이 잠시만요. 특별한 시간. 예, 말씀해 주십시오. 그러니까 지금 말씀하신 것 자체가 교육청이 우리 그 학부모들과 도민들을 속이고 있는 것인데요. 그 교육부에서 그 발표한 그 이제 일반고 전환 그 방침에 따르면 저희가 그 특목고라는 지위를 버리고 사실 제주외고가 특목고 지위를 누렸던 것도 없습니다, 솔직히. 그런데 특목고라는 그 학교의 그 분류, 교육부의 그 학교 분류에서 일반고 그 범위 안으로 들어오는 것 뿐이지 사실은 그 교육부에서 그때 며칠 날 발표했냐면요. 작년 11월 7일 날 2019년 11월 7일 날 발표했는데 그 고교 그 서열화 해소 방안이거든요. 근데 거기에서도 학교 이름, 그 다음에 지금의 특화된 교육과정은 일반고 전환을 해도 그대로 유지해도 좋다라고 하고 있습니다. 근데 그 교육청은 근데 그런 얘기는 쏙 빼고 교육부에서 시키니까 어쩔 수 없다. 그러니까요. 네, 그 얘기를 하고 있는 것이거든요. 그럼 교육부에서 시키는 대로 하면 지금 특목고를 일반고로 바꿔서 일반고 선발할 때 같이 선발만 하면 하등 지금 달라질 것이 없거든요. 근데 그거를 쏙 빼고 원래 이성문 교육감과 이제 그 선거 공약이죠. 신재주권 그 인문계 일반고 그 TO 수요 그 충족을 위해서 무조건 외고를 신재주권으로 옮겨서 네, 신재주권 학부모들의 표를 더 얻겠다. 네, 그래서 삼선 가시자는 거죠. 네, 그래서 저희는 왜 우리 한 사람의 아이도 포기하지 않겠다면서 왜 우리 그동안 15년 이상의 그 우리 외고를 이렇게 흔들고 계시냐. 네, 그런 말씀을 드리고 싶고요. 저는 큰 아이가 이미 졸업해서 대학교 2학년이고 작은 아이가 고3이거든요. 그런데 지금 2016년도에 큰 아이 입학해서 지금까지 2020년까지 만 5년 이상을 제가 이 외고 이전과 외고 폐지 이슈에 저희 아이 둘과 제가 계속 시달리고 있습니다. 이 피해 누가 보상합니까? 교육행정이 우리 부모님들 투사로 만드셨네요. 네. 저희 뭐 여기 보면은 절반이 고3 학부모인데요. 저희 졸업하고 대학 가면 사실은 어떻게 보면 상관없지 않습니까? 근데 저희는 정말 어떻게 보면 학교 다닐 때 너무 좋았고 초중고 제주에서 보내면서 사실은 혜택도 많이 입었거든요. 그래서 어떻게 보면 제주 교육에 대한 또 빚이 있는 거잖아요. 관심도 많고. 네, 왜 이 학교를 왜 없애냐? 예, 이런 학교를 하나 더 만들어도 시원찮은데
그래서 저희는 그 아이 졸업과 상관없이 정말 이 문제를 완전 해소할 때까지는 정말 저희가 절대 포기하지 않겠습니다. 네. 교육감님은 저희가 포기 안 합니다. 예, 그러니까 저희가 포기 안 교육감님은 합니다. 한 사람의 네. 아이를 포기하지 않겠다고 알겠습니다. 하는데 우리는 제주예고를 포기하지 않겠습니다. 알겠습니다. 저희 인터뷰 중에 살짝 들어오신 분이 또 계십니다. 참 제가 5분을 동시에 인터뷰하는 참 이게 처음인데 새로 들어오신 우리 학부모님 자기소개 간단하게 좀 부탁드리겠습니다. 아예 저 1과 2학년 학생 소개는 필요 없고요. 제주외국어답게 그냥. 제주외고 1과 2학년 학부모 박선미라고 합니다. 아 예. 뭐 좋습니다. 뭐 그러면 혹시 이게 어머님께 뭐 이제 소개하신 김에 좀 한번 이걸 한번 여쭤보는 게 어떨까 싶은데 아이가 학교 생활 만족합니까? 네. 어떻습니까? 당연히 만족하고 일주일에 한 번 집에 오는 거지? 기숙생활하고. 예. 어떻습니까? 저희 아이가 원래 이제 뭐 알고 있는 학부모도 있지만 내성, 소극, 아이콘입니다. 예, 그런데 이제 그 외고에 대한 본인의 나중에 학교에 들어와서 하고 싶은 바가 있기 때문에 들어와서 걱정했죠. 근데 너무나 잘 적응을 하고 있고 그리고 저는 이제 이런 의제로 저희들 학부모들이 많이 어쨌든 마찰을 빚고 있는 그 한가운데 저희들 항상 이렇게 있는데 그 이제 앞을 바라볼 때 가장 제가 화가 나는 게 교육감님이나 교육청에서 큰 프레임만 보고 나라의 정책 먼저 운운하시고 교육부 정책 운운하시면서 하는데 정작 그 학교를 다니고 있는 아이들의 어떤 만족도라던가 그리고 졸업시킨 학부모 또는 재학생들의 만족도 이 학교 안에서의 상황이나 만족도나 이런 그런 부분은 전혀 전혀 감안하지도 않았고 지금 저한테 물어보셨잖아요. 아이 만족합니까? 굉장히 그런 아이가 만족을 하고 있다면 이거는 그 한마디로 끝나는 거 아닙니까? 저희 둘째, 애들은 셋째 네. 왜 보내겠어요? 이 엄마들이 셋째. 정말 셋째 졸업시키고 또 보내고 네. 하는 이유가 저희 네. 아나운서 네. 일과 엄마가 애가 예. 아들만 셋인데 네. 셋을 다 외고를 네, 보냈어요. 알겠습니다. 저 그러네, 다음부터는 발언을 하실 때는 손 들고 할까요? 사이클 좀 다시. 제가 혼자서 지금 모든 걸 세팅을 하고 네. 인터뷰를 진행하기 아니 때문에 이거 되게 중요해요. 발언 네. 한번 다시 해주세요. 다시 한번 말씀을 네. 해주십시오. 여러분들이 그런 말씀하시면 제가 힘듭니다. 한번 말씀을 해주십시오. 예, 학생들이 만족도를 아까 말씀드리셨는데 뭐 저희에는 진짜 만족도가 100%라고 생각을 하고 타 부모님이 이제 아들만 셋이에요. 근데 셋째까지 외국어 고등학교를 다닌다고 생각하시면 얼마나 얘들이 학교 생활에 대한 만족도가 큰지는 아들 셋을 다 외고에 보냈다? 그걸로 이제 말씀이 다 답이 되지 않을까. 학교 생활 자체가 애들이 저도 처음에 잘도 의아했어요. 집에만 있다가 외동이들도 있고 뭐 둘도 있지만 뭐 다둥이들이 아니다 보니 생활할 때 좀 이제 불편함 때문에 이제 기숙사 생활을 거부할까봐 걱정을 했었는데 애들이 처음에는 이제 솔직히 말해서 힘들어는 했어요. 근데 자기들끼리 합의를 하고 토론을 한 다음에 그거에 대한 합의점을 찾으면 자기네끼리 규칙을 만들어가고 그 규칙을 따르더라고요. 네네, 자체적으로 애들끼리. 그러다 보니까 기숙사에서 생활들이 아주 모범적인 기숙사. 이게 작은 사회가 대학교에서 이루어지지만 대학교에서 이루어지는 작은 사회가 고등학교에서 이제 24시간을 같이 하는 친구들과 함께 이루어지는 모습을 보면서 우리 민주주의 국가에서 이루어지는 그런 뭐라고 해야죠? 그런 작은 이제 국가 사회가 애들 사회에서 생활 속에서 이루어지는 그런 모습을 보면서 저 역시 만족감을 느끼고 학생들도 되게 만족감을 느끼는 학생들이 거의 대부분이라고 저희는 생각하고 있습니다. 사실 이 특목고 폐지 자체는 작년에 이제 정부가 발표를 하긴 했습니다만 이제 문재인 대통령의 그러니까 선거 당시 공약이기도 했고 근데 이게 사실 이게 집행되지는 않았죠. 집행되지는 않았는데 작년에 이제 제가 어떤 일이 있었는지 좀 기억을 더듬어 보니까 그 전북 교육청 김승환 교육감이 어디인가 상상고 거기 지정 폐지를 시키려고 했고 그 이후에 또 우리 조국천 법무장관 그게 그분 불씨하겠죠. 네. 그때부터 이제 사실 어떤 그 수월성 교육이라든가 이런 거에 대한 좀 반발? 네. 특히 이게 또 전국 14개 시도 교육감분들도 이제 진보 성향을 가지신 분들이다 보니까 대통령의 공약대로 폐지해라 이렇게 압박도 네. 하다 보니까 그게 그 이후에 이성 나온 것 교육감은 같아요. 진보라고도 할 수 없어요. 꼴통.
그런 얘기를 하시는 게 신호를 주시라고요. 신호를. 예. 그러니까 폐지 이유가 이게 고교 서열화를 조장하고 그렇죠. 사교육을 너무 좀 불붙게 한다라는 게 있는데 제주 외고 같은 경우는 어떻습니까? 이게 어떤 우리 제주 지역 내에 어떤 서열화를 촉발시키는 요인이 있으며 어떤 사교육과 관련해 가지고 제주외고 어느 분이 말씀하시겠습니까? 예. 제주외고는요 지금 한 학년이 많이 차면은 100명이에요. 꽉 차야지 100명이에요. 그러면 100명으로 해서 인해서 이제 300명이 1학년, 2학년, 3학년에서 300명인데 그 중에 이제 또 이제 전학 가는 친구들 뭐 이런 친구들도 있기는 한데 아까 말씀하신 것 같이 육지에 사립에 특목고 외고 같은 경우는요 사교육 조장과 고교 서열화가 있습니다. 근데 외고 같은 경우는 지금 제주 외고 같은 경우는 아이들이 그 기숙사에 들어가 있으면서 전혀 뭐 사교육을 어떻게 지금 이렇게 학원을 돌아다 보시면요 외고 애들은 받질 않아요. 선생들이 가리키지 못한다고. 또 가리키지 못한다는 게 하나고 하나는 이게 예를 들어서 대기고 일고 이렇게 묶어서 이렇게 아이들을 가리켜야지 쉬운데 이거는 외고 애들은 명수가 작으니 작은 아이들을 맞춰서 가리킬 수가 없기 때문에 오히려 외고 애들은 좀 배타적으로 혼자 자립해서 인강 돕고 이런 식으로 나갑니다. 교육 과정이 아예 다르다 보니까. 네네네네. 근데 한 과목 부족한 한 과목 정도는 조금 뭐 예, 과외를 그쵸. 받거나 할 수 있죠. 근데 솔직히 말해서 고교 서열화라고 하는데 지금 제주 외고에서 사실 수시 인서울 서울 수도권 대학 진학률은 1위입니다. 퍼센테이지로는 시내 인문계 그러니까 동지역 교육청에서 쓰시는 용어로 동지역 일반고라고 하는데 동지역 일반고 이제 수시 그 약간 수도권 진학률 10% 미만이거든요. 8%, 10%. 지금 저희 외고 같은 경우에는 학생 수가 작지만 25%에서 30%거든요. 근데 그 이제 인풋보다 아웃풋이 좋은 학교라고도 이렇게 말씀하시는데 솔직히 말해서 제주도민한테 물어봤을 때 네, 뭐 중앙여고, 제주여고보다 제주예고가 우위라고 생각하십니까? 또는 일고나 오영고보다 제주예고가 더 월등하다고 생각하십니까? 라고 했을 때 그렇다라고 하실 수 있는 도민이 있을까요? 고교 서열화라는 거는 1등 어떤 학교, 2등 어떤 학교 하는데 그렇진 않다고 보고요. 그러니까 거기에 그 전국적인 이슈에서 제주외고는 거리가 멀다. 다만 우리는 작지만 강한 학교. 소리 소문 없이 그 100명의 아이들이 아주 내실 있게 그렇게 생활하는 학교다라고 말씀드리고 싶고, 그 다음에 저희가 사교육 같은 경우에는 그 제주 외고를 들어오기 위해서 사교육 열풍이 불어야 되는데 저희 제주외고 입학생 100명에게 조사해서 제주외고 들어오기 위해서 어떤 사교육을 받았습니까? 그러면 없거든요. 저희가 영어 과목 한 과목과 자기소개서만으로 입학 사정을 치르거든요. 그러면 저희 큰아이 같은 경우에는 이제 영어과를 졸업했는데 큰아이 친구들 중에 영어를 정말 잘하는 친구들이 많아요. 그런데 그 친구들은 저희는 이제 시내에서 이제 학교를 보냈지만 정말 뭐 대정 미안하지만 대정 서귀포에서 막 성산에서 왔는데 영어를 너무 잘해요. 그래서 어떤 선생님한테 어떻게 배웠냐고 물어보면 학교에서 배웠대요. 네, 정말 이성분 교육감이 잘한 게 있다면 작은 학교 살리기. 네, 그래서 공교육 안에서 그 읍면 지역 그 중학교들의 그 배치된 원어민 선생님하고 정말 가깝게 지내고 영어에 관심 있어서 그 활동 열심히 참여하면서 맞아요. 학교에서 배워가지고 고등학교 외고 와가지고도 전혀 뒤지지 않고 시내에서 과외받고 학원 다니는 애들하고 전혀 뒤지지 않고 이렇게 영어를 잘하는 모습들을 봤거든요. 그렇다라면 정말 샘플링이 돼야 되고 모델이 돼야 되는 학교지 이렇게 외고의 색깔을 싹 지워가지고 그 신재주권 이사해가지고 네 그러면 정말 서귀포에서는 더 이상 외고 진학의 기회가 없어지는 거잖아요. 예, 그러니까 이 정말 저희는 의도가 계속 궁금합니다. 사실 이게 그 지금 이 외고 문제, 존폐 문제가 전국적으로 이게 이슈가 되다 보니까 지금 한영 외고 그 졸업하신 몇몇 변호사분들이 네, 이게 그 저기 5월 말에 이미 헌법소원은 들어갔습니다. 헌법소원, 네. 사법 그 사립학교들. 그러니까 지금 다른 지역을 보면은 이 전환 문제에 대해서 제주도만큼 이렇게 급하게 이렇게 속전속결로 하는 곳이 없는 것 같아요. 근데
왜 제주가 지금 네. 이렇게 급하게 뭔가 그 처리되고 있다고 이성문 보십니까? 교육감이 전국 최초를 너무 좋아하시기 때문이 아닌가. 전국 최초 좋아하는 우리 이성문 교육감. 네. 네, 아이비 교육과정도 전국 최초 아닙니까? 아 네. 그렇군요. 네. 급하게. 근데 공통점이 있다면 아이비 교육과정도 도입하면서 사실 저희가 고등학생 학부모이기 때문에 뭐 유치원, 뭐 초등학교, 중학교 어떤 뭐 혜택이 있는지 뭐가 이루어지고 있는지 사실 관심도 없고요. 모르거든요. 근데 왜 제주외고 문제도 지금 초등학교, 중학교 학부모들에게 물어보겠대요. 아직 고교 입시는 이렇게 매년 바뀌고 초등학교, 중학교 엄마들이 사실은 모르거든요. 모르는 사람들한테 이거 이렇게 좋은 건데 하겠냐 말겠냐 하면 그렇게 좋은 거면 하겠어요. 하겠죠. 네. 그 아까 아이비를 말씀하신 김에 이제 그 좀 약간 이걸 꺼내 보면요. 지금 표성고등학교 지금 네. 아이비 네. 시범 학교로 지금 이렇게 지정을 했잖아요. 네. 뭐 아이비 교육과정 뭐 저는 잘은 모르겠습니다만 그래도 제가 나름대로 뭐 취재하고 기사 쓰면서 보니까 이게 기본적으로 어떤 그 유학생 저 외교관들 네. 자제들을 예. 대상으로 한 교육과정이다 보니까 영어가 엄청 들어가더만요 이게. 근데 그걸 이제 한국형으로 하겠다는 거죠. 네, 번역해가지고. 그러니까 이제 몇 개 과목만 이제 한글로 하고 나머지 그대로 영어로 한다는 건데. 근데 그게 입시랑 또 연관이 안 돼요. 그러게 차라리 못해요. 그거를 차라리 외고가 아이비. 맞은데 예. 저희 학교는 설명회도 왔었는데 달라고는 했습니다. 교육청에 달라고 했는데 그 전에부터 뭐 우리 달라고 하기 전 설명이 오기 전부터 해가지고 대전고 주기로 해가지고 이성문 교육감은 항상 그 말을 했었어요. 그 부분에 중학교하고 초등학교하고 이제 고등학교 위원장님 연계를 하려고 했는데 그 지금 우옥희 교장 선생님이 죽어도 안 나겠다 하니까 실명은 안 돼. 그래요? 네, 대전고 제가 삐처리 얘기했어요. 대전고 교장 선생님이 죽어도 안 나겠다. 거기서도 죽어도 안 나겠다 해가지고 그 다음엔 여기서 2순위로 성산포 주려고 했어요. 성산포에서도 안 난다 해가지고 지금 표선으로 갔는데 거기서 지금 문제가 너무 많아가지고 우리는 뭐 지금 외고 같은 경우에는 지금 아이비 교육과정 지금 어느 정도는 그 정도 끌어올렸다 지금 한 60-70% 정도 끌어올렸다 생각하고 있습니다. 그거를 우리 외고에 줬으면은 더 좋은 프로그램으로 해가지고 우리 아이들이 더 열심히 하는 그런 뭐 본보기가 될 건데 좀 아쉬움이 있습니다. 그런 부분에 대해 가지고. 저도 이제 개인적으로 아이비 학교에 대해서 취재도 하고 좀 알아보니까 기본적으로 이게 전국 단위 모집이 아니고 그냥 도 단위 모집이다 보니까 야, 저 제주시내 인문계 하는 애들도 저 교육과정 따라가기 힘들 건데 네네네. 거기까지 표선에 그러니까 물론 표선에 있는 친구들을 전부 무시하는 게 아니고 그는 제가 고등학생이어도 이거 똑같아요. 아마 야, 저 교육과정 쉽지 않을 건데 평가에 대한 공정성 문제도 있고 네, 그런 것도 네. 있고 일단 중요한 건 얘네들이 아이비 과정을 도입을 한다고 했을 때 아이비 과정으로서 들어갈 수 있는 입시 조건이 아직 우리나라의 대학에 정책적으로 그게 도입이 되지 않은 상태임에도 불구하고 그거를 진행을 하고 그럼 또 그 아이들은 대상이 되는 아이들은 지금 현 입시 제도를 따라가야 돼요. 그럼 동시에 우리 아이들은 이중고에 전형을 준비해야 되는 걸 누가 하겠습니까? 그러니 당연히 더군다나 이제 이 외국어도 제대로 구사하거나 알아들을 수 있는 그럼 이제 저희들이 생각했을 적에는 그럼 처음부터 여기는 애시당초 이런 의도가 있었기 때문에 배제를 시키고 이제 대전고 뭐 이제 외곽 이렇게 큰 취지로는 공론화에서 나온 얘기가 그거였어요. 제가 이제 부분적으로 들어보면 아니 너희들이 왜 그렇게 외곽에 있는 작은 학교들을 살리고자 하는 취지에서 아이비를 추진하고자 하는데 왜 그걸 막냐라는 거죠. 근데 그런 취지로 큰 취지로 보면 좋지만 일반고 우리 동지역으로 그냥 이전시켜버릴 거니까 여기는 아예 눈길도 안 줬다는 그런 거에 너무 화가 나는 그러니까 거죠. 이 제주외고 관련된 문제는 어떻게 보면 이제 답은 정해져 있는. 네, 맞아요. 그래서 그 저희가 지금 네. 화가 확정돼 있는데 단지 이렇게 돌아서 가는 그거에 느낌이었는데 맞춰가는 저희가 학부모님들의 투쟁의 방식이 너무 착하다. 뭐 이런 생각입니다. 아니 착하니까. 이제 저희 이제 앞에서 저 들어놓을 겁니다. 교육청 앞에서 한병도 좀 던지고 그런 부분은 제가 잘합니다. 의견 나와가지고요. 이거 농담입니다. 이거 농담입니다. 저희 지금 다 저희 사실입니다. 다 조국가 청춘 테이프 지금 다 저희 꺼내서 연습. 근데 궁금한 게 기자님 자제분 있으십니까? 중3입니다. 아, 중3입니까? 중3인데 사실 그 애가 좀 제가 취재를 하러 오잖아요. 공감대를 형성해야 돼 학부모로서. 아닙니다. 저 언론인이 이제 항상 네. 이제 중립적인 위치에서 그래도 되게 많이 아셔서 아니, 신뢰가 그 개인적으로 가네요. 뭐냐면
이렇게 중3도 계시잖아요. 중3도 이제 자제분이 있고 한데, 국제고는 생각을 안 해보셨나요? 국제고요? 네, 국제학교. 아니 국제학교 돈이 없으면 못 가요. 그렇죠. 돈만 있으면 보내고 이거 싶죠. 제가 그러니까 저는 우리 제주외고를 어떻게 생각을 하냐면, 진짜 뭐 돈 몇천씩, 4,5천씩 들어가서 1억 가까이씩 들어. 예, 한 학기에 이렇게 해서 들어가서 있는 그런 국제학교가 있지만은 우리 제주도는 제주특별자치도잖아요. 그러면서 이 제주특별자치도에 국제학교가 있는데 우리 도민이 그렇게 몇 천만 원씩 들여가면서 국제학교를 보낼 수는 없어요. 근데 제주외고는 그에 못지않은 그런 방식으로, 그런 커리큘럼으로 있는 학교인데, 도민이 스스로 이렇게 자기가 외국어를 좋아하고 외국어에 관심이 있는 친구들 같으면은 그렇게 문턱이 공립이잖아요. 문턱이 낮게 이렇게 들어올 수 있는 학교임에도 불구하고 이거를 무조건, 저는 신문기사에서 깜짝 놀랐어요. 고성고등학교, 신제주고등학교 이름까지 벌써 발표가 돼 있는 실정에서 다른 학교 같은 경우, 다른 지역 같은 경우는 뭐 예를 들어서 제주 외국어 고등학교면은 이것도 똑같이 나가는 걸로 슬로건을 걸었는데, 아예 이성문 교육감은 아예 이름까지도 다 바꿔버리는 거를 다 전제하에서 그냥 딱 선전포고하듯이 맞아. 해버리니까, 제왕적 교육감. 저는 신문 보고서 이게 우리 학교, 우리 애 학교인가 이런데, 저는 진짜 그 국제학교가 진짜 뭐 이렇게 해가지고 그 상위권에 있는 상위 몇 프로인 그런 자제분들만 다니는 데라면, 이 제주 외국어 고등학교는 도민들이 진짜 관심 있고 아이들이 선택하기 진짜 편리한 이런 제주 외국어 고등학교인데, 이거를 그냥 정치적 목적으로 없애버리려고 하는 그런 거에 대해서 되게 붕괴를 하는 거죠. 그러면 지금 그 학부모님 그 얘기 나온 김에 이 질문을 또 한번 드려봐야 될 것 같은데요. 사실 이제 그 이성문 교육감이 자기 두 번째 임기를 하면서 제일 처음 만든 게 이 공론화조사위원회라는 그쵸. 네. 네. 그러니까 저는 이제 좀 감이 왔어요. 이 사람이 뭔가 좀 자기가 좀 네. 직접 맞아요. 추진하기 어려운 거를 네. 공론화위원회를 통해 가지고 의견을 받고 이거를 마치 오, 마지못해서 되게 수용한 것 샤프하시다. 같은데 어쨌든 이 네. 공론화 추진위원회의 어떤 그 활동 내용이라든가 네. 어떤 그 권고 네. 성격의 어떤 좀 약간 뭔가 아리까리함. 네. 어떻게 보십니까? 그 네. 저희도 이제 솔직히 말해서 학부모지만 공론화위원회에 대해서 잘 몰랐었거든요. 근데 작년에 그 생활보 교복 자율화건에 대해서 공론화 의제로 채택돼서 학생들에게 뭐 학교에서의 학칙이라든가 이제 교복이라든가 이런 거에 대해서 얘기를 하고 이제 진행하는 과정에 대해서는 저희도 되게 긍정적으로 봤어요. 왜냐하면 이 주제 자체가 학생들도 관심을 갖고 학부모들도 관심 갖고 누구나 다 관심 있는 관계여서 어머니 속으신 거예요. 처음에 작은 걸로 아니, 시작하다가 나중에 그니까요. 그래서 나는 공론화가 참 좋은 거구나 이렇게 해서 이렇게 생각을 했는데, 나중에 보니까 수기 민주주의 하면서 이제 공론화에 대한 필요성에 대해서 수기라는 말도 모르겠어요. 저희도 수기라는 말을 몰랐는데 이번 너무 많이 똑똑해졌어요. 민주주의를 진행하는 과정에서 더 많이 이제 생각해보고 어떤 의견 절차가 필요하기 때문에 공론화위원회가 필요하다라는 그런 게 통과되면서 제주도 저 도의회에서 통과된 그런 절차더라고. 해서 그런 거는 좋다 이렇게 했는데, 지금 상황에서 봤을 때는 이거는 본인들도 모르는 이런 의제를 기습적으로 통과시켜서 확정시켰다라는 거에 대해서 저희가 좀 붕괴하는 거죠. 근데 일반 학부모님들은 이 부분에 대해서 좀 더 모르시죠. 근데 다 교육 당사자들이 알고 있는데, 교육 당사자들도 모르고 있는 이 상황이 공론화 의제로 채택돼서 우리만 빼고 본인들이 그 대표성을 갖고 있는 분들이라고 하지만 그분들의 논의에 의해서 이게 결정되고 이건 탈락되고 한다라는 건 좀 수기 민주주의를 너무 이제 넘어서는 이제 우리 그 일반적인 부모님이라든가 아니면 도민들의 의견들을 무시하는 좀 그런 느낌이 많이 들더라고요. 이건 떠넘기지. 교육청에서는 혹시 뭐 그러면 뭐 우리 학부모님들이나 지역 주민들께 이제 공론화위원회 뭐 예를 들어서 제가 참여하라. 그러니까 잠시만요. 정확하게 이거는 정확한 증거가 필요하기 때문에 제가 잠깐만 며칠짜리. 며칠자만 잠깐 확인할게요.
그 1월 17일 날 공론화위원회에서 이제 제주외고 일반고 전환에 대한 의제 확정을 합니다. 근데 제주외고 일반고 전환이면 우리의 상식이라면 교육 내용을 특목고 교육 내용에서 일반고 교육 내용으로 바뀌는데 그러면 지금까지 했던 어떤 그 국제화, 뭐 글로벌 교육, 외국어 교육을 살릴 것이냐, 없앨 것이냐 가지고 논의한다라고 하면 더욱더 합리적으로 우리가 생각을 할 수가 있는데 제목은 일반고 전환 의제인데 1안, 2안이 신제주로 이사할래? 지금 읍면 지역에 남을래? 그러니까 아이들 말에 의하면 고성고등학교 할래? 신제주고등학교나 또는 노용고등학교 할래? 이렇게 의제를 가지고 한다는 그건 학교 이전에 관한 의제지 일반고 전환에 대한 의제가 아니잖아요. 그러니까 그거는 이제 우리 학부모들도 그렇지만 우리 도민들을 정말 눈 가리고 아웅으로 정말 속이는 것이죠. 그래서 1월 17일 날 의제 확정을 했는데 저희가 그걸 그때까지 몰랐고요. 그다음에 저희가 교육 당사자인데도 몰랐습니다. 그리고 1월 20일 날 제주의 소리에서 이걸 보도합니다. 이 내용을 가지고 처음에 1월 20일 그리고 1월 20일과 그 다음에 2월 3일 날 학교 예정부지까지 지도를 첨부한 제주의 소리 기사가 나오거든요. 제주도 교육청 관계자의 말을 빌어서 학교를 이렇게 신제주, 지금의 제주고등학교 옆쪽 어디 국유지 어디로 옮길 예정이다라고 하면서 이렇게 기사가 나옵니다. 그리고 이제 2월 7일인가 그때 우리가 이제 도의원 몇 분이 교육위원님들이 이제 관심 있는 분들이 학교에 이 문제 한번 들어보자라고 간담회를 요청하셔가지고 그때서야 저희는 알게 됐어요. 네, 학부모들 의견 듣겠다 이렇게 해서 그래서 저희가 그때 이제 바로 비대위를 이제 저희가 꾸려가지고 이렇게 대응을 하기 시작했거든요. 그리고 교육청에서 이제 그때부터 말 바꾸기가 시작된 거예요. 교육공론화위원회는 교육청 입장하고는 상관이 없다. 네. 상관이 없고 그 교육공론화위원회 의제를 그 올리는 난에 모 씨가 신원 불상의 모 씨가 이렇게 1안 2안으로 올렸다. 그래서 이걸 가지고 그대로 논의할 수밖에 없다라고 이렇게 해명을 처음 내놨습니다. 근데 그걸 보면요. 본인 인증을 해서 들어가서 불과 며칠 안에 500명의 찬성이 있어야 돼요. 근데 우리도 몰랐는데 청와대 국민처럼 흉내낸 거. 500명이 동의를 해줘야 예비의제 선정이 되는데 불과 한 3, 4일 만에 500명이 모였나? 근데 똑같이 올라왔던 게 국제교육도시에 학교 추가하는 부분이랑 그다음 비정규직 학교 선생님들 반가운 선생님들의 그 권리 주장하는 그 문제였는데 그건 당사자들이 조직화로 500명들이 다 동의를 해준 부분이에요. 그런데 제주외고 이렇게 당사자들도 전혀 모르는 상태에서 누가 제주외고 같은 작은 학교에 이전 문제에 관심이 있어서 500명이 불과 그 3, 4일 안에 본인 인증을 거쳐가지고 그렇게 동의를 해줬을까? 저희는 그거를 그러면 공개해달라는 거죠. 청원인과 그래서 교육청 관계자가 한 명이라도 나오면 이거는 왜냐면 이게 그 타당한 게 있는 게 그러니까 학교 학생과 이제 학부모들이 당사자의 또 모르는데 저희도 몰랐어요. 지역 주민들도 모르는 이거 네. 의제가. 근데 그 500명 이후로는 또 안 올라가요. 하나도 안 올라갔어요. 한 명도 안 카운트가 올라갔어요. 멈췄어요. 보통 그런 경우에는 이제 여론몰이를 할 때 많이 네네네. 네. 진짜 그래서 저희가 너무 그거를 의도성 투명하게 정보 공개를 못하면 우리는 고발한다. 그 부분에 대해서 항의했을 때 본인들은 공론화위원회에서 결정하는 부분에 대해서는 교육청에서는 하나도 바꿀 수가 없다. 터치할 수가 없다. 교육공론화위원회는 별도의 기구다라고 했거든요. 근데 저희가 지속적으로 항의하고 찾아가고 그 앞에서 기자회견하고 하니까 조금씩 교육공론화위원회 일정도 바꾸고요. 저희에게 선심 쓰듯이 그러면 10%에서 20% 학부모들 들어와라 이렇게 했거든요. 그런데 그런 것들은 그러면 하나도 못 바꾸신다면서요. 이렇게 그 구성은 혹시 네, 아십니까? 부교육감이 공론화위원장입니다. 아니 그러니까 네네. 부교육감이 문제가 아닐 겁니다. 네, 그래서 저희는 그 모든 회의 과정도 지금 이제 제가 정보 명단을 공개를 봤거든요. 네, 명단은 다 명단이 봤습니다. 왔는데 기자도 보니까 있고 예, 네, 기자도 그래서 있고, 저희 예. 기자도 찾아갔었어요 처음에. 그러니까 그 기자한테 찾아갔어요? 네, 찾아갔는데 네. 그 기자분이 말씀하실 때 좀 이렇게 어쨌든 교육청 입장에 대해서 많이 생각하고 이게 그쪽에서 원래 공론화위원회 위원이기 때문에 얘기를 하다 보니 그쪽의 입장에 대해서는 자세히 알고 계셨더라고요. 그래서 저희가 학부모로서 가서 읍소를 했습니다. 그러니까 저희 외고 학부모인데 외고는 지금 타 시도에 있는 특목고랑 다른데 왜 우리 학교가 이게 의자를 택했는지 우리가 모르겠다 해서 그래서 저희가 보도자료도 보내드리기도 했거든요. 그래서 그 다음에는 그 기자분을 통해서는 이 외고에 대한 방송은 없더라고요. 근데 안타까운 면은 저희가 이렇게 그 공론화위원회
의원들의 명단을 봤는데 보니까 그 알만한 사람들이 별거 이 사람들이 도대체 뭐지 이렇게 이분들은 어떻게 됐지? 잘 보시면은 아마 네. 뭐 혹시 뭐 네, 뭔가 보이긴 했어요. 드럼 시민 어머니도 계실 거고. 네네 그런 것 같아요. 지금 제가 봤을 때 저희가 그러시더라고요. 이제 그 부분은 다 정보 공개 그 요구를 통해서 네, 차츰차츰 네. 그러나 외부에 대해 진짜 제주도 말로 알도 못터멍, 네? 알도 못터멍에 거기 앉아가네 지금 솔직히 말해가지고 뭐 과장이나 실장이나 초등학교 선생님만 하다가 외부에 대해 진짜 하나도 모르는 멍 지금 해. 저 추르게 지금 방송에서도 지금 나왔잖아요. 일방적으로 무조건 전환한다 해가지고 뭐 7월달에 저 교육감한테 제출한다. 예. 근데 이 부분을 교육청에서는 전혀 몰랐다고 해요. 공론화 위원회에서 다 결정됐다고 결정됐다고. 했는데 제가 이성문 교육감 개인 블로그를 좀 뒤져봤습니다. 그런데 이 모든 그 사람 저 선거 때만 블로그 합니다. 아니에요. 지금 아니에요. 지금 합니까? 그러니까 1월 17일, 2월 3일 이 모든 제주의 소리 그 교육청 내용들이. 입장의 그런 기사를 이성문 교육감 블로그에서 다 공유해가지고요 홍보를 하고 있더라고요. 예, 그러면서 저희한테는 이런 내용을 제주의 소리 기사 내용을 전혀 모른다. 우리는 그런 기사 소스를 준 적이 없다. 그 박성우 기자가 직접 취재한 결과다. 뭐 이렇게 믿으십니까? 안 믿죠. 네. 자 그렇습니다. 사실 우리가 이제 그 특목고 폐지 얘기를 하면서 외고는 원래 이제 정말 국가를 견인할 수 있는 진짜 능력 있는 외국어 인재를 그렇죠. 만들기 위한 것인데 네. 외고 출신이 의대 가고 어디 가고 이거 안 되지 않느냐 해가지고 이게 또 외고의 폐지 명분이 또 됐거든요. 명분으로. 혹시 그러면 저는 잘 모르겠습니다만 제가 예전에 보니까 제주외고 졸업생들의 약 30% 정도가 어문 계열을 네, 이렇게 25%에서 30%. 진학했다는 기사를 네, 보고 네, 왔을 네. 텐데 이게 외고치고는 그렇게 낮은 진학률은 아니더라고요. 맞아요. 예, 그래서 네. 어떻습니까? 이렇게 뭐 저희가 예. 그동안 100명 중에 그 한의예과로 한두 명 정도가 진학한 예가 있고요. 근데 그거는 한의예과 중에서 인문계를 뽑습니다. 인문계를 뽑아요. 네, 그런 학교에 진학한 예가 있고, 그 다음에 이제 사관학교. 네. 근데 외고 들어왔지만 사관학교 가서 장군들도 영어 잘하고 중국어 기본으로 잘하는 가야죠. 네, 그런 외국어는. 장군들 나와야 되는 거 아닙니까? 근데 이성문 교육감이 2017년도에 저희 학교에 드르멍 고르멍인가 해가지고 간담회를 오셔가지고 학부모들하고 대판 싸우고 가셨는데 그때도 그 말씀하신 게 뭐냐면 외고인데 어문 계열 진학률이 뭐 20몇 %밖에 안 된다. 그래서 그 학교의 목적에 어긋나기 때문에 외고 없어져야 된다. 설립 목적이 어긋난다. 라는 것을 이렇게 굉장히 학부모들 앞에서 강조하고 가셨거든요. 근데 지금 시대가 그리고 저희 외고는 그러니까 95% 이상은 어문계를 포함한 인문사회계열로 진학을 하고 있거든요. 예, 과거도 마찬가지로 순수과학만 가는 게 아니라 공대도 갈 수 있고, 네 그런 거잖아요. 네, 외고 왔다고 해서 영어과 나왔으니까 영문과만 가야 되고, 그건 아닌 네, 것 같아요. 불어과 나와서 이제 외국어는 기본이고 저희가 이제 아이들이 이렇게 각 그 외국어를 배우면서 그 나라 문화를 배우고 굉장히 사고의 폭이 넓어지고 정말 이 제주도 대한민국 땅은 좁다. 정말 세계를 이렇게 좀 나가야 된다. 꿈꾸는 진출- 그런 진출해야 된다. 마인드가 그렇죠. 아이들이 자연스럽게 생기거든요. 네. 핑계죠. 네, 그러니까 왜 중상- 외고 졸업했는데 왜저 어문계열 그럼요. 네. 제주외고의 이 목표가 이 교훈이 이게 글로벌한 인재를 양성. 만들어 세계로 뻗어나가자예요. 그러면은 세계로 뻗어나가는데 이게 이 어학으로만 간다는 거 그러면은 세계로 뻗어나간다고 하면은 경영학과로 해서 뻗어나가지는 못합니까? 미술로는 그 뭐 아트적인 거는 어문계 영어 1어 이런 거는 중국어 이런 거는 배우질 못한다는 소리는 아니지 않습니까? 미술만 해야 되고 뭐 경영이면은 경영만 해야 되고 이런 거는 아니고 언어라는 거는 밑바탕이 돼서 글로벌하게 세계로 뻗어나가야 되는 거지 언어를 모르고 어떻게 세계로 뻗어나갑니까? 그러니까 이거는 기자님은 죄가 어불성설이고 기자님이 이성문 저한테 하시죠. 기자님이 이성문이라고 이성문 교육감이 아니 막 이게 매치가 되는데요 막 매치가 돼. 그러니까 이게 말도 안 되는 걸로 이걸 자꾸 어불성설인 것 걸고 같아요. 넘어지니까 그리고 뻔히 알아요. 저희는 저희가 학부모 이전에 정말 소중한 한 표를 생각할 수 있는 유권자잖아요.
정말 이성문 교육관님은 신제주권 유권자만을 생각하시는 것 같아요. 네, 좋습니다. 시간이 점점 길어지기 때문에 제가 시간이 더 길어지면 제가 편집을 귀찮아서 좀 빨리 끝내겠습니다. 네네. 마지막에 이제 질문 2개만 할게요. 자, 이제 7월이면 어쨌든 우리 아까 답정너라는 표현을 했지만 지금 자리에 있을지 아니면 이전을 할지 공고안이 나오긴 나올 겁니다. 지금 교육청 입장으로 봐서는 둘 중에 하나를 무조건 하려고 하는 것 같고, 어쨌든 어떤 결론이 나와도 우리 뭐 재학생들이라든가 우리 학부모님이라든가 이제 뭐 졸업하신 동문들이 원하는 결론은 아닐 건데 어떻게 하실 계획이십니까 앞으로? 이거는 위원장님께서 좀 대표성 있는 분이니까 말씀해 주시죠. 우리는 지금 상황에서는 일단 그거 청원서 일단 상임위 올라가가지고 거기서 하는 진행 상황을 보고요. 일단 우리 지금 코로나19로 인해 가지고 학부모들이 지금 모이지 못하는 상황이라 버리니까 이제 조만간에 우리 학부모회 결성돼 가지고 좀 모여 가지고 서로 의견들을 조합해 가지고 뭐 아까 말씀하신 대로 뭐가 화염병을 던지든지, 예? 돌멩이를 던지든지 계란을 던지든지, 이거는 방송에 나갈 거니까 화염병을 빼시고 예, 계란을 던지든지 뭐 돌멩이를 던지든지, 예. 그래 하여튼 뭐 이제 법적인 조치라든지 그런 걸 다 생각하고 있으니까 이성문 교육 딱 기다려. 할 수 있는 모든 것을 하겠다. 네, 할 수 있는 걸 모든 걸 지금 모든 할 계획입니다. 네, 방송 불가용입니다. 아까 말씀드렸습니다. 좋습니다. 그러면 이제 마지막 질문으로 이거는 어머님 중에 한 분이 해주셨으면 좋겠는데 사실 이 외고의 일반고 전환 문제에 대해서 교민들이 굉장히 관심이 없어요. 맞아요. 모르죠. 일단 모르기도 하고, 근데 어떻게 보면 이걸 정말 일방적으로 당하시는 입장에서는 굉장히 속상해요. 피해시고, 그러니까 남들이 좀 이런 걸 좀 나의 고통을 좀 알아줬으면 좋겠고 이런 생각들 분명히 있으실 것 같은데, 뭐 이제 이거를 보실 시청자 여러분들이나 도민 여러분들께 이제 좀 나름대로 이제 좀 뭐 좀 호소하는 한 말씀을 좀 한 분이 좀 해주셨으면 네, 제가 좀 좋겠는데. 아까 우리 제주 외고의 그 설립 처지를 말하면서 그 제주도에서 글로벌한 그 인재를 양성을 해서 세계로 뻗어나가는 이런 인재 양성이 학교의 목표라고 한다면 지금 제주 외고는 공교육 속에서 충분히 그거를 실현하고 있다고 생각이 되어집니다. 그런 입장에서 봤을 때 제주특별자치도에서 과연 추구해야 될 학교의 목표, 인재 양성의 목표가 뭘까라고 봤을 때는 지금 국제학교에 지원이 되어지고, 국제학교는 뭐 저희가 국회의원님들 만났을 때 얘기를 하다 보니까 그거는 뭐 이제 제주도에서 터치할 바가 아니다, 뭐 국회의원님들이 터치할 바가 아니다 이런 얘기들이 나오긴 하는데, 그래도 제주도에 있는 인재들을 양성하려면 공교육 속에서 이제 진짜 사교육을 안 하고 공교육 속에서 이루어지는 이런 글로벌한 인재 양성에 그렇게 되어지는 디딤돌인 학교를 이제 더 많이 적극적으로 이제 후원하거나 이런 학교들을 다른 쪽에다가 한 학교를 더 설립해서 더 긍정적인 이렇게 인재 양성 그런 목표들을 추구하는 게 바람직하지 않을까. 학부모의 입장, 그리고 제주 교육의 미래를 이제 고민하는 학부모의 한 사람으로서 저는 참 그런 부분이 참 절실하지 않을까라는 생각이 들어져서 이제 제주도민이라든가 교육에 관심 있는 학부모님들 많이 관심을 갖고, 과연 우리 제주 외고의 문제가 아니고 제주도에서 글로벌한 인재를 양성하는 하나의 기관이었는데 이게 긍정적인 방향으로 발전해야 되지 않을까라는 거에 대해서 많이 고민해 주십사라고 말씀드리고 싶습니다. 제주 외고가 정말 잘못된 방향으로 갔으면 돌을 던져라. 네, 맞습니다. 네, 제주 외고가 과연 이제 사립 특목고처럼 무슨 사교육을 조장하거나 이런 학교였으면 저희가 돌을 맞아도 괜찮습니다. 약간 수치로 잠깐 말씀드릴게요. 그 제주외고는 지금 공립학교거든요. 전국에 이렇게 공립 외국어 학교가 몇 개 없습니다. 그래서 지금 제주외고를 저희가 보냈는데, 지금 제주도는 고교 무상교육이고 또 고교 급식, 중식이 무료잖아요. 그러니까 무상급식이잖아요. 그래서 사실상 저희가 전국 최저의 기숙사비, 월 뭐 한 7만 원대 기숙사비와 그다음에 조석식, 물론 그 기숙사 환경은 열악합니다. 1인 4실에 공동 화장실, 공동 샤워실을 쓰는 그런 환경이긴 한데, 이제 저희가 조석식을 포함해서 저희가 그런 얘기들을 하거든요. 지금 국제학교를 보내는 비용이 제주외고를 보내는 비용이 사실은 100배입니다. 100배. 네, 그러니까 100분의 1의 비용으로 그에 못지않은 그런 퀄리티를 교육의 그 질적인 그런 내용을 가지고 있는 학교인데,
이것을 지금 또 하나의 그냥 일반고로, 네, 그것도 이제 신재주권의 네, 과밀학급 해소를 위해서 우리가 희생양이 돼야 되는 부분에 대해서 저희가 전혀 네, 제가 수긍을 할 수가 없는 부분이고요. 사실은 뭐 약간은 다른 이야기일 수도 있지만 정말 이성문 교육감의 이런 보편복지의 그런 부분에 대해서 제가 초선 때는 저도 이성문 교육감에게 소중한 제 한 표를 던졌습니다. 그런데 정말 이 교육을 지나오면서 느낀 점이 무엇이냐면요. 지금 사실 제주도 교육 수능 평균 1위라고 말하지만 상위권 굉장히 이 우수한 아이들을 가지고 상위권 아이들 대학 진학 못 시키고 있고요. 이 수시의 이 복잡 다단한 환경에 사실은 발빠르게 대처 못하고 있는 건 사실이고요, 솔직히. 그래서 아이가 고등학생 되면 육지로 떠나는 학부모님들이 정말 많습니다. 역기러기로 엄마가 아이들 데리고 육지로 나가시는 분들이 정말 많거든요. 최상위권 중에서. 그러면 외고마저 없어진다면 네, 지금 육지는 시도마다 이 우수한 학교를 지자체에서 오히려 지키겠다. 교육부의 방침도 결정권을 지자체로 준 거거든요. 지자체 교육청에게 준 것이거든요. 최종 결정은. 근데 저희는 그거 다 알고 있는데 교육청은 우리가 모르는 줄 아시는 건지 교육부 핑계만 대고 이렇게 그게 훈령에서 완전히 다 삭제가 되었지만 네. 삭제가 됐지만 금지한 건 아니잖아요. 네. 그러면 네. 충분히 교육감님의 재량권이 네, 있더라고요. 네, 네. 그래서 뭐 그게. 강원도랄지 뭐 전라남도랄지 이런 데는 학교를 살리겠다고. 지자체에서 오히려 우리 도외 인재 반출을 막기 위해서라도 이 학교 살리겠다고. 도에서 지키겠다라는 그런 경우들이 많습니다. 근데 우리 제주도는 그나마 한 학교. 그러면 어차피 경제력 있는 부모님들 국제학교 보내시고 뭐 서울로 뭐 아니면은 정말 육지로 그렇게 데리고 나가시거든요. 네, 그러니까 인재 유출을 방지하는 차원에서라도 우리 학교가 꼭 있어야 되고요. 그리고 지금 신재주권 우리 연합고사가 없어지면서 지금 작년에 2명 떨어졌다고 했나? 일반고 진학하고 싶은 사람 중에서 대부분이 진학했다고 하지만 그 내용을 들여다보면요. 동지역, 제주시 동지역 일반고 지금 완전 과밀학급입니다. 그러니까 저희는 25명이에요. 우리 제주외고가 특혜를 받기 때문에 없어져야 된다. 이렇게 교육청 관계자들도 말씀을 하시는데 저희는 되묻고 싶은 거예요. 우리 제주외고가 무슨 특혜를 받았죠? 근데 지금 웬만한 학교들은 지금 1인 2실의 기숙사입니다. 기숙사 없는 학교들 읍면지역 거의 기숙사 있고요. 그 다음에 특성화 고등학교 연간 수억 원의 지원을 받고 있습니다. 근데 저희는 이성문 교육감이 부임한 이래 오히려 있던 지원들도 상당히 끊겼고요. 시범학교 지정이랄지 이런 데에서 굉장히 배제당하고 있거든요. 그리고 뭐 연간 1억 원 미만의 어떤 활동 지원비 같은 것이 이제 지원이 되는데 그런 부분을 이야기하자고 치면 동지역 일반고 학생들 성적 우수자들 뽑아서 아시죠? 20명 아이비 투어 쫙 시키고 이런 게 특혜라면 특혜지. 그 돈이. 네. 그런데 저희는 그러니까 특혜를 받았다기보다는 그러니까 이런 부분에서 이제 그나마 그래서 신재주권에 25명, 저희는 25명이에요. 한 반이, 한 과가. 그것이 특혜라면 특혜죠. 25명이 쾌적하게 정말 선생님이 아이들하고 눈맞춤 하면서 교육시킬 수 있다라는 것이 저희 특혜라면 유일한 특혜고요. 지금 그래서 동지역 일반고 아마 35명 넘어갈 거예요. 네. 그러니까 일반고, 연합고사 없애고 일반고 원하는 사람 다 진학하게 해주겠다라고 한 내용을 보면 결국은 신재주권, 동지역 일반고 과밀학급 조성한 눈 가리고 아웅. 네, 눈 가리고 아웅한 거예요. 윗독 빼서 아랫독 막는다고 하나? 조삼모사. 네. 학부모들 다 알고 있거든요. 아마 교육은 백년대계라고 합니다. 어쨌든 제주 외국어 고등학교 짧지 않은 역사임에도 불구하고 나름대로 제주의 어떤 외국어 교육, 수월성 교육을 굉장히 한 부분을 담당하느라 많은 노력을 했고 많은 성과도 있었던 것 같습니다. 과연 이제 이 공론화위원회를 통해 가지고 교육행정, 특히 이성문 교육감의 손에 달려 있는데 이 문제가 앞으로 어떻게 될지는 좀 지켜볼 것 같고요. 어쨌든 나름대로 학부모님들의 목소리를 내시느라 고생은 많으시고 좀 좋은 해결법을 좀 찾기를 바라겠습니다. 아무튼 오늘 귀한 시간 내주셔서 감사드립니다. 예, 고맙습니다. 감사합니다.